านปกิณกะมา ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้เป๋นอย่างมาก ขอบใจ๋ต่อครูบาอาจ๋ารย์สังฆะพระสงฆ์องค์เด่น ตี้ฟังอยู่ และญาติโยมผู้เฒ่าผู้แก่ คนหนุ่มคนก๋ำ ตึงญิงตึงจาย ขอบใจ๋นักๆ ขอบใจ๋หลายๆ แต่ว่านี้มีโยมเปิ้นถามว่า ปี๋นี้ตุ๊ลุงได้ไปรายก๋านธรรมสัญจรอำเภอสารภีกา ไปกา ปุ้น วันตี้ 12 เดือนกันยายน 2569 ดูเหมือนวัดดอนจืนนี่นะ เนาะ แต่ถ้าจ๋ำบ่ผิดนะ ปะกั๋นแน่ 2 ทุ่ม เอาละ ญาติโยม ต่อไปนี้ เฮาก็มาไหว้พระสวดมนต์เปื้อเป๋นมังคละ เป๋นมงคลต่อชีวิต ไหว้พระห้าหน ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ มาตาปิตุคุณัง อะหัง วันทามิ ข้าพเจ้ากราบวันทา บิดามารดาผู้มีพระคุณด้วยความเคารพ กราบ อาจาริยะคุณัง อุปัชฌายะคุณัง อะหัง วันทามิ ข้าพเจ้ากราบวันทา อาจารย์พระอุปัชฌาย์ ผู้มีพระคุณด้วยความเคารพ กราบ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสะธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมปะทะกะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โต โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเญนะ ภิปปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะรัง สัมโมทิตวา จะ อาปาทา ธัมมา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา เตนะ นัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พะยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปาวะเก พะยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จินติตัง ปูชัง ธารณัง วาจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนนิมิตตัง สักกัตตวา นัตถิเม และอัตถิ อุณัสสะ วิจโย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์เหล่านี้ ขอถวายเป็นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกยาเธอเจ้าฟ้าจุฬาภรณ์ ขอพระองค์นั้นได้ทรงหายจากอาการพระประชวร ทรงมีพระสุขภาพพลานามัยอันแข็งแรง ท ทรงมีพระเกษมสำราญ ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร โดยเดชเดชานุภาพคุณพระพุทธพระธรรมพระสงฆ์มนต์ศักดิ์สิทธิ์ จงมากำจัดโรคภัยไข้เจ็บ อย่างหนักอย่างร้ายอันเกิดในสรีระร่างกายตนข้าพเจ้าและญาติโยม โดยกิ๋นยาหมอยุกหมอยาบ่หาย ขออันตรธานสูญหาย มีความสุขกายสบายใจ๋ แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีชัย กลับมามีโชคมีชัย อยู่ปราศจากภัยอันตราย อุทกภัย วาตภัย อัคคีภัย อุบัติภัย โรคาภัย อย่าได้มาใก้มากาย สุขกายสบายใจ๋ จ๋ำเริญไปด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นญาติโยม กึ๊ดทำก๋านค้าก๋านขายก็ขอหื้อไปได้ดี มีโชคมีชัย ก๊าแม่นขายหมาน ถ้ากึ๊ดจะทำก๋านทำงานก็จ๋ำเริญในหน้าตี้ก๋านงานยิ่งยิ่งขึ้นไป อายุ วรรณะ สุขะ พละ จุ่งบังเกิดแก่ทุกท่านด้วยเทอญ กรมอุตุ กรมอุตุบอกไว้ว่า เรื่องฝนเรื่องลมยังมีอยู่ทุกภาค นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง อาตมาก็ผ่านมา ญาติโยมก็ผ่านมา และต้องผ่านไปได้ 120 ปี๋ มีสุขภาพพลานามัยกายใจ๋แข็งแรง ญาติโยมต้านผู้ฟัง 24 ชั่วโมงนั้น แต่ว่าบ่มีรายงานว่าฝนตกแม้แต่หยดเดียว ตะวานี้ต้านตังหลาย ก็อยู่วัดอยู่วา เพราะเป๋นวันศีลวันธรรม วันแห่งองค์สมเด็จสัมมาสัมพุทธเจ้า ตะวานี้ตุ๊เจ้าก็เป๋น นำตุ๊เจ้าพระสงฆ์ตังหลายไปลงโบสถ์ฟังพระปาฏิโมกข์กั๋นตี้วัดหนองจ๊าง ตำบลหนองตอง สำหรับเณรตี้อยู่วัดก็สวดกรรมฐานนำญาติโยม เณรมี 11 ต๋น ตุ๊เจ้าไปลงโบสถ์ขึ้นโบสถ์หมด กลับมาอาตมาก็มาเตสน์เตสนาธรรมสิทธาต และอธิบายหื้อแก่ญาติแก่โยมได้ฟัง ฉันเบญเสร็จเรียบร้อยบ่ายโมง ตางคณะเทศบาล ก็นำหน่วยงานองค์กรมาพัฒนาวัด ปัดกวาดเผ้วทัดอั้นตี้นั่นตี้นี่ แล้วได้กระทำบุญไหว้พระสมาทานฮับศีลฟังโอวาท หื้อปอนเสร็จงานทุกอย่างก็กลับ อาตมาก็พักผ่อนจ๋นเถิงปัจจุบัน วันนี้ญาติโยมฉันเจ๊าแล้ว 9 โมงปะกั๋นตี้ตี้ดินอำเภออ่างดง มีอยู่ตี้ศรีสุพรรณหนองแก้ว บ่ายโมงปะกั๋นตี้วัดป่าดาราภิรมย์ งานกระทำบุญครบ 100 วัน อุทิศส่วนบุญกุศลหื้อแก่หลวงปู่บัวเกตผู้ล่วงลับดับขันธ์ไป เมื่อคืนบึ้นปะกั๋นในธรรมสัญจร ณ ตี้วัดปางยาง ตำบลบ้านปง อำเภอหางดงเน่อ เวลาปะกั๋นมา 7 โมงเกิ่งก็ 8 โมงเน่อ ปะกั๋นแน่นอน หนองตองไป ศรัทธาสาธุชนญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน ตะวานี้อาตมาภาพก็ได้นำเอาธรรมะมาอู้มาจ๋าหื้อแก่ญาติแก่โยมต้านตังหลายได้รับฟังกั๋น เพื่อฝากไว้เป๋นข้อคิดสะกิดใจ๋ ว่า คนเฮาเกิดมาเปื้ออะหยัง มีจีวิตอยู่เปื้ออะหยัง สิ่งตี้ดีตี้สุดตี้เฮาควรจะประพฤติปฏิบัติในวินาทีนี้คืออะหยัง อันนี้ก็เป๋นสิ่งตี้สอนไว้ว่า บ่หื้อเฮาได้ตั้งตั๋วตั้งต๋นอยู่ในความประมาท เฮาหื้อควรรีบกระทำสิ่งนั้นๆ เพราะว่าจีวิตนี้ ญาติโยม มันแข่งกับความต๋ายนะ โอ้ ปี๋นี้ฟังข่าวเหนือใต้ตกออก ต๋ายนัก เอาเว้ย ต๋ายนัก บ่ว่าคฤหัสถ์จาวบ้าน จาวบ้านนี่ยังแคนมันมีนัก ตุ๊เจ้าก้าเจียงใหม่ละปูนเนี่ย โอ้ ได้ยินข่าวดูข่าวแล้วก็ไปนัก บ่าถ้าอู้เถิงทั่วประเทศอะ ตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย ตุ๊เจ้าเฒ่า ตุ๊เจ้าแก่ มีฐานะ มียศ มีต๋ำแหน่งหน้าตี้ ก็แข่งกับความต๋าย ในตี้สุดก๋านเนี่ย แข่งบ่ได้ เพราะใดญาติโยม เพราะเฮาบ่ฮู้ว่าสิ่งตี้เฮาแข่งนั้น เฮาจะก๋านมันเมื่อใด เฮาจะก๋านมันเมื่อใด เพราะวันเวลานั้นน่ะ มันบ่ได้บอกหื้อเฮาฮู้ล่วงหน้า ว่าคุณจะก๋านแล้วเน่อ คุณจะต๋ายแล้วเน่อ มันบ่ว่า ฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ญาติโยม ต้านจึงได้สั่งได้สอนได้ตรัสว่า เมื่อคิดว่าในจีวิตของเฮาเนี่ย จะฮักษาศีลก็เข้าใจ๋ฮักษา จะไปรอก่อน รอก่อน ยังบ่พร้อมเตื้อ รอจังหวะ รอเวลา มันใก้เข้ามาแล้วนะ ใก้เข้ามา จะทำบุญก็หื้อรีบทำเหีย จะไปหื้อหน่อ หื้อหน่อ รอเฒ่าแหมหน้อยก่อน เดี๋ยวนี้เอาไปเอี่ยว เอาไปกิ๋น เอาไปเล่น เอาไปม่วนสังสรรค์เฮฮาก่อน เออ รีบทำนะโยมเน่อ จะทำบุญ คือทำคุณงามความดีตางก๋าย ตางวาจา ตางด้านจิตใจ๋ บ่ฆ่าสัตว์ บ่ลัก บ่โลภ บ่โกง บ่ประพฤติผิดในกาม บ่ขี้จุขี้ล่าย บ่ติฉินนินทา เล่าหน้าจ๋าขวัญ บ่ดุบ่ด่า บ่อู้หยังไปเรื่อยๆ บ่ดื่มสุราเมรัย ฝิ่นกัญชาเฮโรอีนนี่ มันเป๋นก๋านทำบุญโลด ถ้าเฮาหยุดอะ นอกจากหื้อตานแล้วอะ ฮักษาศีลแล้ว เฮาก็ได้เจริญจิตภาวนา วัดหนองตองก็เปิดก๋านอบรมวิปัสสนาแนวสติปัฏฐานมา คอร์สนี้ 10 วัน วันละ 2 ชั่วโมง โดยมอบหื้อตุ๊เจ้าวัดอาตมาภาพนั้นน่ะ สองต๋น เป๋นผู้ตี้นำญาติโยมฝึกจิตฝึกใจ๋หื้อตั้งมั่น สอบอารมณ์ของโยมหื้อครบ 10 วัน ก็มีเณรร่วม 11 ต๋น มีญาติโยม 21 คนตวยกั๋น ตึงโยมแม่ญิงป้อจาย เอาวันละ 2 ชั่วโมง เริ่มปฏิบัติ 6 โมงเย็นจ๋นเถิง 2 ทุ่ม และโยมก็กลับบ้านใผบ้านมัน ก็เหลืออีก 3-4 วันจะครบก๋ำหนด เนี่ย ผู้มาก็คือผู้ไม่ปฏิบัติ กึ๊ดจะทำบุญจะสร้างดีก็รีบๆ ทำ บ่หื้อหน้อ หื้อหน้อ จะไปจ๊า จะไปจ๊า ญาติโยมตังหลาย วันเวลามันบ่รอเฮานะ อย่างตุ๊เจ้ามานั่งเตสน์ มานั่งอู้ มานั่งจ๋า ตึงตั้งแต่ไหว้พระสวดมนต์เนี่ย เดี๋ยวผ่านไปละ 26 นาทีละ 26 นาทีละ นาฬิกามันได้บอกเวลาต๋ายหื้อนะ มันได้บอกเวลาต๋ายว่าคุณจะต๋ายเวลาเท่านั้นเท่านี้ มันบ่บอกเฮาเฮ้ย โอ้ กับมันบ่บอก ฉะนั้นรีบทำคุณงามความดีเน่อโยมเน่อ เพราะพญามัจจุราชนั่นน่ะ คือความต๋ายมันไล่ทุกคน มันแนบ แนบ แนบ ถ้ามันตันนะมันจะจ้วาละ เดี๋ยวมันก็จะเถิงเวลาละ ในชีวิตของคนเฮาเนี่ย มันบ่เกยพลัดพราก ผัดเพี้ยนต่อสิ่งหยังมา มันก็ต้องเป๋นอย่างนั้น เฮาจะไปต่อสู้กับความต๋ายบ่ได้ จะหนีก็ตึงป๊น จะผัดผ่อนเอาก่อน เหมือนว่าผ่อนของนั้นได้ ผ่อนไว้ก่อนเน่อ ผ่อนไว้ก่อนเน่อ นี่นะ บ่ได้ มันตึงบ่ได้ มันตึงบ่หื้อ เถิงเวลาแล้วเฮาก็ต้องยอมก๊านมันละ ยอมก๊านไปต๋ามฐานะ ต๋ามกฎต๋ามเก๋ณฑ์ของธรรมชาติ เพราะฉะนั้นเมื่อเฮาคิดว่าจะทำอะหยังก็หื้อรีบทำเนี่ย วงเล็บ ทำสิ่งตี้ดีๆ จะไปทำสิ่งตี้มันบ่ดี มันชั่ว มันเป๋นบาป ก็ว่าจะเป๋นก๋านไปปฏิบัติธรรมะ ก๋านฮักษาศีล ก๋านฟังธรรม ก๋านหื้อตาน หรือแม้แต่ก๋านค้าก๋านขาย ก๋านดำเนินธุรกิจในชีวิตของโยม ก็หื้อรีบทำเนี่ย จะไปผัดไปวันนั้นเวลานี้นะ ถ้าคิดอย่างอั้นมันจะจ๊าเกินไป จะทำหยังรีบทำ แต่ต้องวางแผนไว้หื้อดี อันนี้ตุ๊เจ้าวัดหนองตองจึงขอฝากไว้กับญาติกับโยมเน่อ เปิ้นปะกั๋นเน่อโยมนะ ปะกั๋นตี้ดินอำเภอหางดง ปะกั๋นตี้วัดป่าดาราภิรมย์บ่ายโมง ปะกั๋นตี้วัดปางยางเวลา 20 นาฬิกาเน่อ วันพูกก็ปะกั๋นตี้วัดศาลา บ้านศาลา บ้านบ่อ งานศพขาวดำ เวลา 20 นาฬิกาเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอ